ఈరోజు మన స్నాక్ రెసిపీ వచ్చేసి చికెన్ సేమియా. దానికోసం ఫస్ట్గా చికెన్లో ఉప్పు, కారం, పసుపు, అల్లం వెల్లుల్లి పేస్ట్ వేసుకొని ఫ్రై చేసేసుకొని పక్కన పెట్టేసుకోవాలి. ఆ తర్వాత ఒక బౌల్లో వాటర్ తీసుకొని దానిలో వాటర్ బాయిల్ అయిన తర్వాత ఉప్పు, సేమియా యాడ్ చేసుకొని సేమియాని 3 to 4 minutes కుక్ చేసుకోవాలి. మనం చేత్తో పట్టుకొని చూస్తే 90% కుక్ అయితే వాటర్ అంతా స్ట్రెయిన్ చేసేసుకొని సేమియాని పక్కన పెట్టేసుకోవాలి. ఆ తర్వాత ఒక బాండీలో ఆయిల్ వేసుకొని దానిలో సన్నగా కట్ చేసుకున్న ఆనియన్, క్యారెట్, అలాగే అల్లం వెల్లుల్లి పేస్ట్ని యాడ్ చేసేసుకొని కొంచెం ఒక ఫ్రై చేసుకోవాలి. ఆ తర్వాత ఫ్రై చేసిన చికెన్ని, సేమియాని వేసుకొని మొత్తం అంతా బాగా కలిసేటట్టు కలిపేసుకోవాలి. ఈ విధంగా బాగా కలిసేటట్టు ఫ్రై చేసుకున్న తర్వాత దీంట్లో రుచికి సరిపడా సాల్ట్, అలాగే రుచికి సరిపడా కారం, గరం మసాలాని యాడ్ చేసుకొని 2 minutes ఫ్రై చేసుకున్న తర్వాత లాస్ట్లో కొంచెం టమాటా కెచప్ వేసుకొని కొత్తిమీర వేసుకొని కలిపి సర్వ్ చేసుకోవడమే. చాలా యమ్మీ అండ్ టేస్టీ చికెన్ సేమియా.